দিলে আইবে লা, ইবার নাম গাউসুল আজম। ইয়া ইন উগ্গা আসাম গাছরে ডাকি আনিত ফারিবো নি? কি গাউসুল আজম দৌড়ে। তাইলে বেড়ে গেলে গরো। হায় হায়। দেইলাম দে দুনিয়ার লাই। কি যার গইদে গরের। গাউসুল আজম, গাউসুল আজম হই গোটা দুনিয়া ফুরাই ফেলি। নাম নাই গাউসুল আজম। তো টিয়ান উগ্গা হদে আঁর নামও গাউসুল আজম। কিয়া? হদে আঁই ওই মত্তর নাম রাইক্যি দে গাউসুল আজম। এবার আঙ্গুনিয়ত আইছিল না টিয়ান অইবি। কি যার গইদে শুরু অইল। আঁই ন ফানতে হঅ বিলাম ফরে, আঁই তো এক্কানা বাতামুয়া মানুষ। বউত হইয়ে বাজি, শত্রুর হনো অভাব নাই আঁত্তে। তোবা, তোবা। গাউসুল আজম হয় যে, এই গাছ, ইক্কা আয়। আর ইয়ে রাফিলি। এই গাছ, আধা আধা বাগুই, আধা আধা বইস্যে গই। ইবার নাম গাউসুল আজম। আঁর নবীর ফিছেদি সাহাবা হদুনে নামাজ ফরে, ফজর নামাজ। বেক্কুনে ফরে। হ্যাঁ, আজান দিলে তারা ঘুম ন যায়। বেক্কুনে আইয়েরে হুজুরর ফিছে নামাজ ফরে। সালাম ফিরাইলে মাত্র উগ্গা যায়গই, মুনাজাত ন গরে। সালাম ফিরাইলে মাত্র যায়গই, মুনাজাত ন গরে। সাহাবা অক্কলে খেয়াল গইজ্যে, অমুক মুনাজাত ন গরে কিন্তু নামাজ ফরে। বেগ্গুনে নবীরে লাগাই দিয়ে, হদে হুজুর, অমুক অনর ফিছেদি নামাজ ফরে, কিন্তু হুজুর মুনাজাত ন গরি যায়গই। হুজুরে হদে, বা তইলে তারে ডাকো তো, ডাইক্যে। ওবা, তুঁই বলে আঁর ফিছেদি নামাজ ফরো? হদে হুজুর। তই তুঁই যঅগই কা মুনাজাত ন গরি? এন হইতে দুনো চোগর ফানি ছাড়ি দি, বেড়া বেড়া কাঁদি কাঁদি হদে রসুল, আঁই কমবখত ঝাড়া খোয়াইল্যা দে, আঁর নবীরে কবুলা দে মুনাজাত গরি ন ফারি দে আঁই। কিল্লাই? হুজুর, আঁর ডাগদি এক গিস্তির উডানত উগ্গা খাজুর গাছ আছে। ইবা বেঁকা অইয়েরে আঁর উডানত আই গিয়ে গই। ইবাত্তুন কেঁচি মেচি গইল্যে সরই সাম্মানে ফজরত খাজুর ঝরি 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 আঁর উডান লাল অই যায়গই। হুজুর, আঁরা গুরা গুরা ফোয়ালে ঘুমত্তুন উডি, হারো খাজুর না আঁরো খাজুর চিনতো ন। হালাল হারাম ফরক গরিবার ক্ষমতা নাই। আঁর ফোয়ালে ইতারা হক খাই ফেলাইলে আঁই দিয়ুম হত্তুন? ফরিয়ার হকত্তুন বাঁচিবার লাই নবী, আঁই মুনাজাত ন গরি দুঁর দি দি, ইতারার খাজুরগুন তোয়াইয়েরে ইতারারে দি ফেলাইবার লাই। সিদ্দিক আকবর চোগর ফানি ফরে। হদে রসুল, অনে যদি এজাজত দঅ, আঁই এই মানুষটারে সাহায্য গইজ্যুম। হদে গরো। মানুষ ইবা লইয়েরে গিয়ে। দেখে দে খাজুর গাছর গোড়া এক গিস্তির উডানত, আগায় ইতারার উডানত। হদে ওবা, তোঁয়ারা গাছত খাজুরগুন ইতারার উডানত ফরে না? হদে ফরে। তো ইতারারে তোয়াই তোয়াই দি ফেলায় না? হদে বেগ্গুন দি ফেলায়, উগ্গা ন রাখে। তো তোঁয়ারারে হনোদিন ইতারা ফোয়া চাই খাইবার লাই এক ফা দিয়ো না? হদে ন দি। দম্মা গম গরি বকিলেন। হদে আইচ্ছা ওবা, তোঁয়ারে আঁর 1 নম্বর খাজুর বাগানত্তুন এত মোটা মোটা, মনে মনে টনে টনে খাজুর ধরে দে, এত্তুন 10 খাজুর গাছ দি ফেলাইয়ুম। তুঁই এই খাজুর গাছ ইতারে দি ফেলাইবা নি? হদে আইচ্ছা দি ফেলাই। হয় চলো তইলে রসুলর দরবারত যাই এক্কান কাগজ গরি। নবীরে সাক্ষী গরি সামনে কাগজ গইজ্যে। কাগজ গরি আইয়েরে বউরে হদে, আজিয়া কাম এক্কান গইজ্যি। হদে কি? হদে আঁই সিদ্দিক আকবরর খাজুর বাগানত্তুন 10 খাজুর গাছ লই ফেলাই দি, মনে মনে টনে টনে খাজুর ধরে দে ডিল্যে। আঁরা বেহাউয়া, ইতারে দি ফেলাই। এদি বউয়া বাজি সালুরে লই যার গই। তুঁই মানিলে মানো গই, আঁই মানিতাম ন। আঁই বেহাউয়ার লাই গম দে, 10 গম ন। জামাইয়ে মানিলেও বউ মানি ন ফারে দে, তালুক দত ন। এ ভাই, এ ভাই, এ হইজ্যা মাঝে তো বউ মানি ন ফারে দে হতা। ভাই যদি হয়, ভাই, রাস্তার ফুক্কুলো এক্কানি, ফসিংকুলো এক্কানি। তো ভাঙ্গা চোরা কা গইত্তাম, তুই এই এক্কানি খা, গই এই এক্কানি খাই। বউ হদে না, এ তো নাত গানি রাখো। বউত জ্বালা, বড় জ্বালা। আবাজি। খালি যে সারি দিল, বেডি যাবি গই। কিল্লাই আঁরে লই রঙ গরি ভাগ গরো। বউর উজরে ইবা যাইয়েরে হদে, বা সিদ্দিক আকবর, বেয়াদবি ক্ষমা গইজ্যো। কাগজ গজিলে দিয়েন ছিঁড়ি ফেলো, আঁর বউ ন মানের, আঁই ফাইত্তাম ন, ঘরত ঠি ন ফারি। এন হইয়েরে সিদ্দিক আকবরত্তু গোস্সা উইট্যে। হদে চলো। আইচ্ছা, চলো, কাগজ ছিঁড়ি ফেলাইলাম, তোঁয়ারে 10 দিতাম ন। গেইয়্যে, এই গাছ, তুই নবীরে ন মানস, তুই নবীর সাহাবা সিদ্দিক আকবররে ন মানস, যদি মানস দে অই, আঁর সামনে তোর আগা যেডে গোড়া এডে আই ফেলা, কমবখতর উডানত ন থাকিস।" গাছে বলে এনে দোলাইন্যা মাইজ্জে দে, এক্কো দোলাইন্যা ওই নমাজি মাইনষর উডানত থাই গেইয়্যে, কমবখতর উডান তিয়াগ গইজ্জে। তইলে গাছ যদি ডাক দিলে আই ফেলা, ইবার নাম গাউসুল আজম। ইয়া, ইন উগ্গা আসাম গাছর ডাকে আনিত ফারিবো নি? কি গাউসুল আজম দৌড়ে? এতাইল বিড়িলে গেলে গরো। হায় হায়। ন ফারি দে হই ফেলাম বড় গরিবে। তাহলে হইদ্দি, এই এক্কান জিনিস ফরিয়ার হক কেনগরি জাইন্নি দেইক্কো নি? বুড়া বুড়ি এক্কান হতা হইদ্দে, ফরিয়ার হক অরণে, গতি নাই তার মরণে। ফরিয়ার হক অরণে, গতি নাই তার মরণে। নমাজর কাতার অইলে, ওবা, আল্লার ওয়াস্তে বিয়া হনকিয়া কিছু ফাইতে আইলে লেনে দেনে মনত কষ্ট দিতে আইলে মাফ গরি দও। তোরা মোরা টিঁয়া ফইসা থাইলে মাফ গরি দও। আর বেশ গরি থাইলে মাফ গরি ন ফাইল্লে, আরো উপযুক্ত অইলে ওয়ারিশ আইছে, আঁরার লই দেহা গরো, হয় না ন হয়? তখন ন হইল দে, ওবা, ইবা নোয়াজ ন ফরে মাফ গরি দও, রোজা ন রাকে মাফ গরি দও, হজ ন গরে মাফ গরি দও। হদ্দে না, ইন আল্লার হক, আল্লায় চাইলে মাফ গরিবো দে। বন্দার হক অইয়ে দে টিঁয়া ফইসা লেনদেন, এতাল্লাই ইয়ান মাফ চঅন ফরজ। ফরিয়ার হক অরণে, গতি নাই তার মরণে। এনগরি তাড়াতাড়ি ডঁর মানুষ অইবাল্লাই যেত্তুন ফারো এত্তুন হোসারি হাজারি ন লইয়্যো। সিধা সিধি চইল্যো, নামাজ কালাম ফইজ্যো, আল্লায় তোঁয়ারে ফইসার মুখ দেখাইবো। তুঁই জিন্দেগি ভর সুখ ন ফঅ। হঠাৎ গরি ফোয়াছা বিদেশ যাই এন টিঁয়া হামার দে, হদ্দে আব্বা, ফাক্কা ঘর বাঁধিত ফাইজ্যুম, দুন টিঁয়া জমিন কিনিত ফাইজ্যুম, ইন থক। আগদি দুয়া পাসপোর্ট বানো, বউত কষ্ট গইজ্যো, আঁরা ফুতানিরে লইয়েরে, ফানি ভাতর খোসা লইয়েরে, আঁর মায়ে হাইয়ে দে, আঁরারে হামাইবাল্লাই। দুয়া পাসপোর্ট বানো, আগদি দুনোজনরে মক্কা শরীফ, মদিনা শরীফ ফানি হজ গরাই দি। ইয়ার ফরে ফাক্কা বিল্ডিং চোগে দেইবা, আল্লায় দেখাইলি। ফোয়াছার আমলত যাই অইলেও ভাইয়রে ফইসাওয়ালা বানাই দিয়ে। কিয়া? জীবন ভর হকর উঅর আছিল দে, কির উঅর আছিল দে? আর ফরিয়ার হক মারি হাইয়্যো দে, চারিডদি ধ্বংস গইজ্যো দে। জীবনত তুই সুখর মুখ দেইক্তা ন, সুখর মুখ দেইক্তা ন। আল্লার ওয়াস্তে ফরিয়ার হক ধ্বংস ন গরিবে। ফরিয়ার হক ধ্বংস ন গরিবে আল্লার ওয়াস্তে। হক বউত বড় জিনিস। আল্লাহ পাক আঁরারে হক্কানি ভাবে চলিবাল্লাই তৌফিক দান গরুক, আমিন হঅ। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.